నాకు మీ రెసిపీ చెప్తారా? థ్యాంక్ యూ. జస్ట్ ఊరికి అడిగాను. మనం రెసిపీ ఎప్పుడు అడగము, ఎవరిని అడగము, ఏది ఏం వేస్తారు అది ఇదని. అది మనకు దమ్ముంటే మనం క్రాక్ చేస్తాం అంతే. బాబోయ్, ఈ ఒక్కరోజే నేను 100 కేజీలు పెరిగిపెట్టున్నా. ఏదైతే నేను మీ రెసిపీని క్రాక్ చేయడం మన పని. ఖచ్చితంగా మన పిచ్చెకిస్తా బాబీ ఫుడ్లో పెడతాను, చూడండి. క్రాక్ చేస్తారా? నేను మొన్న నుంచి నేను బుర్జ్ ఖలీఫా నాకు. నేను యాక్చువల్ స్లో మోషన్లో చూపిద్దాం అనుకున్నా. చూసి ఆ పైశాచిక ఆనందం ఎంజాయ్ చేయాలంటే ఇది మాత్రం ఫస్ట్ మీకు పెట్టకుండా ఉండలేదు. బాబీ వచ్చేసాడు, ఇక స్టార్ట్ చేద్దామా? తమ్ముడు చెప్పాడు ఈ రెస్టారెంట్ లో అద్దరు కొట్టేస్తారని. 3-4 రెసిపీలు ఉన్నాయని చెప్పాడు. సో యాక్చువల్లీ మేము బెంగళూరు ట్రావెల్ చేస్తున్నప్పుడు మధ్యలో ఆగి డ్రైవింగ్ కాన్సెప్ట్ ఏదో బాగుంది ఇక్కడ కర్నూలులో ఫస్ట్ టైం పెట్టారు. మటన్ గీ రోస్ట్ ఫేమస్. మటన్ గీ రోస్ట్ వీడు చెప్తున్నాడు నాకు ఏవో 3-4 రెసిపీలు ఉన్నాయని. దాంట్లో ఏది నాకు నచ్చితే అది ఫస్ట్ కేసేయడమే. అదే రెసిపీ మనం పిచ్చెకిస్తా బాబీ ఛానల్లో క్రాక్ చేసి పెట్టేస్తాము. మటన్ నల్లి బొక్కలు. ఇప్పుడు మటన్ నల్లి బొక్కలంట. ఆ బొక్కల్లో ఏముందో చూసేద్దాం పది వెళ్ళేసి. చలో లెట్స్ గెట్ ఇన్. కర్నూలులో ఇదివరకు ఈ డ్రైవింగ్ కాన్సెప్ట్ అనేది లేదు. దిస్ ద ఫస్ట్ టైం కదా. ఆల్మోస్ట్ ఒక 3 ఎకరాలు ఉన్నట్టుంది, చాలా పెద్దగా ఉంది. ఓపెన్ ఎయిర్ డైనింగ్ కూడా ఉంది అక్కడ. ఓపెన్ ఎయిర్ డైనింగ్. వావ్, చాలా బాగుంటుంది. ఇక్కడ క్రికెట్ ఆడుకోవచ్చు. బేసిక్ గా ఏంటంటే మనం మామూలుగా మన హైదరాబాద్ లో డ్రైవింగ్స్ చూస్తూ ఉంటాం కదా, అక్కడ పెద్ద రష్ ఏ ఉండదు. కానీ అన్ని సైమల్టేనియస్ గా ఒక మాదిరిగా జరుగుతూ ఉంటాయి. ఈ డ్రైవింగ్ కర్నూలులో డ్రైవింగ్ కాన్సెప్ట్ ఏంటో నేను ఫస్ట్ షాక్ అయ్యా. దాని తర్వాత వీడు చెప్పాడు అసలు ఉదయం మధ్యాహ్నం సాయంత్రం అన్ని రకాల A to Z వెజ్ నాన్ వెజ్ టిఫిన్స్ అన్ని కొడతారంట ఇక్కడ. కూల్ డ్రింక్స్ మాక్టైల్స్ అన్ని రుబ్బి కొట్టేస్తానంట లోపల. దీని కథ చూద్దాం పది, ఇంకా ఆగేది లేదు. సూపర్ ఆకలి అవుతుంది. ఓపెన్ ఎయిర్ డైనింగ్ కొండారెడ్డి బుర్జ్ అది పెట్టడం వస్తుంది. నేను మొన్న నుంచి నేను బుర్జ్ ఖలీఫా నాకు. సో కొండారెడ్డి బుర్జ్ డిజైన్ అయితే యాజ్ ఇస్ దింపేశారు. ఆర్ట్ వర్క్ ఎవరు చేస్తారు, రియల్ గ్రేట్. సో గైస్ లోపలికి వెళ్ళి కుమ్మేద్దాం. హలో, అవునండి. నేను బయట మాట్లాడుతున్నప్పుడు ఈ రెస్టారెంట్ ఓనర్ గారు నా ఫేస్ చూసి మొన్న నేను రీసెంట్ గా పోస్ట్ చేసిన పిచ్చెకిస్తా బాబీ ఫేస్ రివీల్ వీడియో చూసి గుర్తుపెట్టారంట. యాక్చువల్లీ రెస్టారెంట్ లో షెఫ్ తో సహా అందరూ పిచ్చెకిస్తా బాబీ ఫ్యాన్స్ అట. ఒక పక్కన ఆకలి అవుతుంది అయ్యా అంటే కనీసం గంట పెట్టామండి మీటింగ్. యాక్చువల్లీ చాలా యూస్ఫుల్ ఇన్ఫర్మేషన్ ఏంటంటే నల్లి ఘోష్ బిర్యానీ యాక్చువల్ గా కనుక్కుంది ఇతనే అట. ఆయన చెప్పిన కొన్ని నిజాలు విని షాక్ అయ్యాను. నల్లి ఘోష్ బిర్యానీ అని సార్. అవునవును, నల్లి ఘోష్ ఎదురు ఫస్ట్ ఆఫర్ తీసింది నేనే సార్. అవునా? మొత్తానికి ఎదురవల్ల ఫస్ట్ గోల్కొండ బిర్యానీ కానీ నల్లి ఘోష్ బిర్యానీ కానీ లావా స్టోన్ తీసింది నేనే సార్. ఫస్ట్ మనం ఇచ్చినట్టు ఇవ్వకున్నా కానీ ఆ పేరు మీద వాళ్ళు వేరే వేరే వేరేగా ఇచ్చుకుంటా పోతుంది సార్. సార్ పక్క లోకల్ వైష్ణవి గ్రూప్ సార్. ఓకే, మంచి 27 years సార్. కర్నూలు కానీ విజయవాడ సార్, గుంటూరు అన్ని రుబ్బేసినారు మొత్తం. అయితే నా ఫ్రెండ్ ఒక అతను చెప్పాడు అనమాట, నల్లి ఘోష్ బిర్యానీ ఇక్కడ టాప్ ఉంటుంది, జూబ్లీస్ లో ఉంటుంది అని. ఆల్మోస్ట్ ఇప్పుడు హైదరాబాద్ లో గల్లీ గల్లీకి ఒకరు పెట్టేసినారు నల్లి ఘోష్ బిర్యానీ. కానీ దాని మెయిన్ కర్త కర్మ క్రియ కళ్ళెదురుగా ఉన్నారు. గ్రేట్ ఫీలింగ్ సార్. ఆ నల్లి ఘోష్ బిర్యానీ కాన్సెప్ట్ నేను అది ప్రిపరేషన్ చేద్దాం అనుకున్నాను మన ఛానల్లో. అది ఓన్లీ ఫ్రంట్ లెగ్స్ తోనే చేస్తారు కదా మేకవి. అది నల్లి ఘోష్ కర్రీ అని తీసిన ఫస్ట్ కర్రీ తీసాం. మామూలుగా తబలాలో ఉన్నప్పుడు అది ఉట్టికి తీసినాం సార్. 690 rupees చార్జ్ చేసినా కూడా అది చాలా క్యూలు ఉండే సార్ దానికి. అసలు ఎట్లా వచ్చింది ఆ కాన్సెప్ట్? ఇట్లా మటన్ వచ్చింది సార్, సొంతంగా తీయాలని చెప్పేసి తీసినాం సార్. ఈ గోల్కొండ బిర్యానీ కూడా మేము తొందరగా చాలా అది ఇక్కడనే తీసినాం సార్. లాస్ట్ వన్ స్పెషల్ గా అది తీసినా సార్. చాలా ఫేమస్ అయ్యింది హైదరాబాద్ మొత్తం అదే వాకింగ్ సార్. నల్లి ఘోష్ బిర్యానీ అంటే సార్ మామూలుగా ఇప్పుడు వేరే వేరే హోటల్స్ వల్ల ఈ నల్లిలు ఇచ్చేసి ఆ నల్లి ఘోష్ అంటున్నారు. దాంతో కీమా ఇస్తాం సార్. మటన్ వస్తుంది, కీమా వస్తుంది. ఇప్పుడు ఏంటంటే దానికి ఫ్రై చేసేస్తున్నాం నల్లి ఘోష్ బిర్యానీ అని. ఆర్టీసీ క్రాస్ రోడ్ తబలాలో ఉన్నప్పుడు తీసినా సార్. అట్లనే మీలా అయితే బాబు నాకు అట్లా కావాలి అంటే అప్పుడు ర్యాంక్ బిర్యానీ అని అట్లా అడిగేది సార్. అవునవును సార్ నేను ఒకటి ఇస్తా సార్ మీకు అని చెప్పేసి ఇలా అని తీసినాం సార్. ఒకటి స్టఫ్డ్ తగ్గడే ఉంటుంది సార్. లెగ్ పీస్ లా అది స్పెషల్ గా లావసం వైష్ణవిలోనే తీసినాం సార్. అది స్టఫ్డ్ క్రాబ్స్ చూసాము, స్టఫ్డ్ ఫిష్ చూసాము, స్టఫ్డ్ చికెన్ కూడా చూసాము. హోల్ చికెన్ లో స్టఫ్ పెట్టేసి కుట్టేసేసి చేస్తాము. ఇది మాదే లెగ్ పీస్ లో సార్. ఇది ముందు మొత్తం కీమా యాడ్ చేసి చాలా బ్యూటిఫుల్ గా ఉంటుంది సార్. కోడి వేపుడు అని. అవునా? ఇట్లా తీసినాం సార్. కోడి వేపుడు మీరు ఏమనుకున్నారంటే చిన్న విషయం, నాకు మీ రెసిపీ చెప్తారా? థ్యాంక్ యూ. జస్ట్ ఊరికి అడిగాను. మనం రెసిపీ ఎప్పుడు అడగము, ఎవరిని అడగము, ఏది ఏం వేస్తారు అది ఇదని. అది మనకు దమ్ముంటే మనం క్రాక్ చేస్తాం అంతే. నైస్ టాకింగ్ టు యూ సార్. నైస్ టాకింగ్ టు యూ. మీ రెసిపీస్ నేను ఇప్పుడు టేస్ట్ చేసి నేను ఏది ఉంటే అది ఓపెన్ గా చెప్పేస్తాను.
మాకు కూడా అదే కావాలి, మాకు అదే కావాలి. జెన్యూన్ ఫీడ్బ్యాక్ కావాలి. గ్రేట్. సో నేనేదో క్రాక్ చేద్దాం బ్రేక్ చేద్దాం అనుకుంటే వాళ్ళు మరిన్ని రెసిపీస్ ఆఫర్ చేశారు. అసలే ఆకలితో ఉన్నాం కదా, కావాలంటే మిగిలింది ప్యాక్ చేసుకుని వెళ్తా డోనో అనంతపూర్ లో అలా ఊగుతూ వెళ్దాం అనుకున్నాను. అందుకే కుమ్మేయడానికి ఓకే చెప్పేశా. యాక్చువల్లీ ఇది హైదరాబాద్ టు బెంగళూరు ట్రావెల్ చేసేటప్పుడు కర్నూలు సిటీ బైపాస్ బ్రిడ్జి ఎక్కి దిగితే లెఫ్ట్ సైడ్ అలా చూసుకుని వెళ్తే పక్కనే ఉంటుంది. ఇదిగోండి కర్నూలు ఫేమస్, ఇది జగన్నాథం గట్టు, చెట్టు మీద చెట్టు కనిపిస్తుంది. ఈ కొండ కర్నూలు ఫేమస్ అన్నమాట. అది కనిపించగానే టపీమని పక్కకు ఆగేయండి. లొకేషన్ కూడా డిస్క్రిప్షన్ లో పెడతాను చూసేయండి. జనరల్ గా హైదరాబాద్ టు బెంగళూరు కి మార్నింగ్ బ్రేక్ఫాస్ట్ చేసి బయలుదేరుతాం కదా, మీరు కర్నూలుకి వచ్చే టైం కి ఈ లావా స్టోన్ వాళ్ళు రకరకాల డిషెస్ తో రెడీగా ఉంటారు. దర్జాగా ఎంజాయ్ చేయొచ్చు. ఫస్ట్ సూప్తో స్టార్ట్ చేద్దాం. సూప్ తాగితే కాస్త ఆకలి ఎక్కువ అవుతుంది కదా. అరే బొక్కల చారు అన్న ఇదే కదా, అది తాగితే ఘాటు ఇలా తగలాలి. తందూరి స్టఫ్డ్ తంగడి కబాబ్ ఇన్సైడ్ చికెన్ కీమా. దీన్ని స్టఫ్డ్ తందూరి తంగడి కబాబ్ అంటారంట. టేస్ట్ సంపేసింది అసలు. మామూలుగా మనం KFC లెగ్ పీస్ ఫ్రై గానీ రెగ్యులర్ తంగడి కబాబ్ గానీ ఇలాంటి తింటున్నప్పుడు మీద స్పైసీగా లోపల సాదాగా ఉంటుంది కదా, కానీ దీని ఎవ్వరం మీద చాలా బాగుంది. చికెన్ ని కైమా కొట్టేసి దాని మసాలాతో మ్యారినేట్ చేసి లెగ్ పీస్ లోపల దూర్చి ఫ్రై చేస్తారట. స్మోకీ ఫ్లేవర్ మైండ్ బ్లోయింగ్ సార్. కార్తిక్ కాంతారావు లాగా ఉంది రెసిపీ. మన పిచ్చకిస్తా బాబీ ఛానల్లో ఖచ్చితంగా ట్రై చేస్తాను, చూడండి. దీని లోపల దాగుందయ్యా అసలు మసాలా. నిజంగా ఇది వేరే లెవెల్ ఉంది. మేము ఇక్కడ టేస్ట్ నిన్ను మాట్లాడనివ్వట్లేదేమో. పహాడీ పన్నీర్ టిక్కా వేయండి, చంపేద్దాం. పన్నీర్ నాకు చాలా ఫేవరెట్ యాక్చువల్లీ. ముంబైలో ఉన్నప్పుడు నేను పన్నీర్ చాలా రెగ్యులర్ తినేవాడు తెలుసా. పన్నీర్ తినే ఈ బుగ్గలు. స్మెల్ స్మోకీ ఫ్లేవర్ మామూలు లేదు. దీనిలో కొద్దిగా స్పైసీనెస్ తగ్గింది కానీ టేస్ట్ మాత్రం కొంచెం మైల్డ్గా చాలా బాగుంది. మటన్ గీ రోస్ట్ వచ్చిందిరా నేను చెప్పిన. ఇప్పుడు దీనికి హ్యాడ్ తీయాల్సిందే పక్కకి. మై ఫేవరెట్ డిష్. యువర్ ఫేవరెట్ డిషా? పిచ్చకిస్తా చేసిన బోటీలో ఉంటుంది చూడ్డానికి, లుక్ వైజ్. గీ ఫ్లేవర్ ఇట్లా తెలుస్తుంది నిజంగా చాలా బాగుంది టేస్ట్. ఇది కనుక వేడివేడి అన్నంలో తెల్లన్నంలో కలుపుకొని ఇలా బాగా పిసికి తింటే ఇది ఒకటే 1 కిలో తినచ్చు ఈజీగా. ఒక మనిషి 1 కిలో తినచ్చు హ్యాపీగా. కరివేపాకు పొడి చికెన్, వావ్, పొడి వేపుడు. ఇది నాటుకోడి కాదు కదా, మురుగు చిల్లీ కబాబ్. దీనికి చిల్లీ పెట్టారు ఒకటి. మురుగు చిల్లీ కబాబ్కి జస్ట్ చిల్లీతో చేశారు. ఇది కొంచెం హైదరాబాద్లో మలై టిక్కలా ఉంది కానీ చిల్లీ ఫ్లేవర్ ఎక్కువ ఉంది. నాకు తెలిసి కొంచెం నెయ్యి కూడా బాగా వదిలినట్టున్నారు. సుప్రీం కబాబ్ చికెన్, చాప్సీ క్రిస్పీ ఫిష్ చాప్సీ. కిడ్స్కి టీనేజర్స్కి సూపర్ డూపర్ నచ్చే రెసిపీ అంట. వెజ్ పోట్లీ చాలా బాగుంది. ఇది వెజ్ పోట్లీ. ఇది నేను చేయబెట్టి లాగేస్తాను. దీంట్లో ఏదో మొత్తానికి మసాలా నింపారు. ఇది స్ప్రింగ్ రోల్ లా ఉంది. ఇప్పుడు దీంట్లో అద్దుకొని ఎమ్మీగా ఉంది. నిజంగా పిల్లలకు నచ్చేలాగానే ఉంది. బ్రో ఇన్ని ఐటమ్స్ అంటే నేను తినలేదు. వెళ్ళిపో, నేను తినేస్తే వస్తాను ఇంటికి. నువ్వు తింటావు మళ్ళీ నాకే. బిర్యానీస్ అయ్యాక రాలేదు మనోడు చెప్పిన బిర్యానీస్. ఫస్ట్ స్టార్టర్స్తో ఫినిష్ చేసేద్దాం. ప్యాంకో చికెన్ మెగ్డీలో వాడు పెడతాడు కదా బర్గర్ మధ్యలో, అలా ఉంది ఇది. సూపర్. నాకు తెలిసి ఇలాంటి పిల్లలకి వేసి పెడితే సాయంత్రం ఇంత బుడ్డలు కూడా కేజీ అవ్వగొట్టేస్తారు కదా. చేప తినను గుడ్డు తినను అనే పిల్లలకి ఇది పెట్టాలి. ఇదేంటో తెలియదు కానీ మైనస్ రాలేదు చూడడానికి. తీయగా కారకార చాలా బాగుంది. చాప్సీ చికెన్ అన్ని వెరైటీ ఉన్నాయి. ఇది స్పైసీ ఉంటుందండి. అవునా, చూడడానికి కాలీఫ్లవర్లా ఉంది. మీ రెస్టారెంట్లో అన్ని డిఫరెంట్గా ఉన్నాయండి. అన్ని మామూలుగా రెస్టారెంట్లు అంటే అన్నీ ఒకేలాగా మలాయ్ కబాబు ఆ టిక్కా ఈ టిక్కా అనుకుంటూ అంటారు కదా. ఆమ్లెట్ నాకేంటి నా ఫేవరెట్ ఆమ్లెట్. అన్నీ ఒక లెక్క, ఇదొక లెక్క. ఓ సారీ. సో ఇది చికెన్ చాప్స్. ఇది కొంచెం చూడడానికి కాలీఫ్లవర్లో ఉంది కదా. లైట్ స్వీట్ టచ్ ఉంది బట్ సూపర్. ఇది మిర్చి కబాబ్ ఇందాక తిన్నాను కదా, ఇట్లే వేస్తే బెస్ట్. మిర్చి కరివేపాకు పొడి ఇది నా ఫేవరెట్. కరివేపాకు టెక్స్చర్ అసలు దీనికి మామూలు లేదు. ఫుల్ కరివేపాకు మన ఫేవరెట్. బాబీ మాత్రం బోన్ సైడ్ వచ్చింది. దింపేసిన కరివేపాకు అసలు అన్నిట్లో ఇది వేరే లెవెల్లో ఉంది. సిగ్నేచర్ రెసిపీ అంట ఇది. మన ఇందాక చెప్పాను కదా నల్లి ఘోష్ బిర్యానీ కనిపెట్టింది ఆయనే. అలాంటి వ్యక్తి కరివేపాకు పొడి ఎప్పుడు చేస్తే ఎలా ఉంటుంది అనేది మీరు ఇక్కడికి వచ్చి తింటేనే అర్థమవుతుంది. ఎందుకంటే నిజంగా చాలా బాగుంది. ట్రాక్ చేయొచ్చు, పెద్ద విషయం కాదు.
మురుగు మలై కబాబ్ పెట్టండి. బా ఇప్పుడు ఇవన్నీ ఏవైతే మిగిలినాయో ఇవన్నీ పార్సల్ కట్టుకొని వెళ్తా బెంగళూరు హైవేలో అనంతపూర్లో ఒకసారి ఆగి డోన్లో ఒకసారి ఆగి అలా ఆగి తిని వెళ్దాం. హైదరాబాద్లో తిన్నట్టే ఉంది, కాకపోతే ఇందులో ఏదో కొంచెం ఎక్స్ట్రా ఫ్లేవర్ యాడ్ చేశారు. చిల్లీ ఫిష్. ఓకే, చిల్లీ ఫిష్ అంటే గ్రీన్ ఉండదు, రెడ్ ఉంది, రెడ్ చిల్లీ ఫిష్. ఓకే, రెడ్ కలర్ చిల్లీ ఉందనే విషయం మర్చిపోయా, నేను లోగోనే అది. థ్యాంక్ యూ. బోన్లెస్ రెడ్ చిల్లీ ఫిష్, కొంచెం స్వీట్ కైండ్ ఆఫ్ థింగ్ ఉంది, బట్ ఫిష్ మాత్రం ఇది అదిరిపోయింది. ఫిష్ రెసిపీస్ ఏదైనా సరే నాకు సూపర్గా ఇష్టం. ఫిష్ ఐటెంలో ఒక ఐటమ్ మిస్సింగ్, విచ్ వాజ్ మై ఫేవరెట్, లీఫ్ ర్యాప్డ్ ఫిష్ అనేసి అరిటాకులో ఫిష్ నుంచి దాన్ని ఫ్రై చేసి ర్యాప్ చేసి చేస్తారు. ఇక్కడ మనకు తెప్పించు. ఈరోజు ఆ ఐటమ్ మిస్సింగ్ అంట, అదే కనుక్కున్నాను వచ్చేది. అవునా? సో అరిటాక్ మధ్యలో ఫిష్ పెట్టి అది ఐటమ్ మొత్తానికి ఇవాళ మిస్సింగ్. ఓకే, మీరు ఎప్పుడైనా ఇక్కడికి వస్తే కనుక ట్రై చేయండి ఖచ్చితంగా. కర్నూలు మటన్ ఇగురు. వావ్, అసలు మెత్తటి పీస్ వేయండి, ఓన్లీ పీసెస్ వేయండి. బోన్స్ ఇది ఎలా ఉందంటే కొంచెం తెలంగాణ స్టైల్ ఉంది, బట్ అదిరిపోయింది. వెల్లుల్లి ఫెంటాస్టిక్. లచ్చా పరాటా. ఓకే, లచ్చా పరాటా నేను ఒకసారి తమిళనాడులో తిన్నాను. మటన్ కర్రీ రాయలసీమ స్టైల్ అండ్ లచ్చా పరాటా, ఇది సూపర్ కాంబినేషన్ అట. బా నెక్స్ట్ లెవెల్. అబ్బా స్పైసీగా అసలు అదిరిపోయింది. రాయలసీమ మటన్ కర్రీ, రాయలసీమ చికెన్ కర్రీ, రాయలసీమ చికెన్ కర్రీ, చికెన్ రాయలసీమ స్టైల్. చికెన్ సూపర్ ఉడికింది. అబ్బో తీసుకో హాఫ్. సంపే కష్టమే, నీతో ఎన్నోసారి రాను. నువ్వే తీసుకొచ్చింది, మళ్ళీ నాతో రానంటూ. అయితే రాను, నాతో పాటు రావా? ఈ చికెన్ రాయలసీమ కర్రీ కూడా చాలా డిఫరెంట్ టేస్ట్ ఉంది. రోటీలోకి ఎప్పుడైనా ఆర్డర్ చేసుకోవాలనుకుంటే, బాగా స్పైసీ ఉండాలనుకుంటే మటన్ రాయలసీమ స్టైల్ ట్రై చేయండి, లేదంటే చికెన్ రాయలసీమ స్టైల్. గ్రేవీ మాత్రం ఉండాలి, టెక్స్చర్ థిక్గా. కొన్ని చోట్ల గ్రేవీలు ఏందో లైట్గా ఉంటాయి కదా. నెక్స్ట్ ఏంటి? స్పెషల్ మటన్ నల్లి ఘోష్ బిర్యానీ. ఈ మటన్ నల్లి ఘోష్ బిర్యానీ మెయిన్ గా హైదరాబాద్ లో ఆల్ ఓవర్ ద వరల్డ్ ఎవరైతే ఇంట్రడ్యూస్ చేశారో ఆ షెఫ్ చేసిన రెసిపీ అనమాట. అసలైన నల్లి ఘోష్ బిర్యానీ నేను టేస్ట్ చేయబోతున్నాను. ఇది ప్లేట్ ఇట్లే మింగాలి. దీంట్లో కీమా వేస్తారు కదా, నేను హైదరాబాద్లో ఒక చోట తిన్నాను. ఈ బిర్యానీ రెసిపీ పిచెకిస్తా బాబీ ఛానల్లో పోస్ట్ చేస్తాను, చూసేయండి. రెసిపీ నోట్లో పెట్టిన ఫస్ట్ ముద్దకే క్రాక్ చేసేసాను. ఏముందండి బాబు టేస్ట్. గుడ్డు లేకుండా బాబీ రెసిపీ తింటాడండి, అది వాళ్ళకి అర్థమైనట్టుంది, అందుకే గబాలన వేస్తాడు గుడ్డు. ఈ నల్లి ఘోష్ బిర్యానీ ఎన్నోసార్లు నేను పిచెకిస్తా బాబీ ఛానల్లో చేద్దాం అనుకున్నాను, ఎందుకు ఆగానో నాకు తెలియదు కానీ ఎవ్రీథింగ్ హ్యాపెన్స్ ఫర్ ఎ రీజన్ అంటారు కదా. సో మోస్ట్లీ ఈ రెసిపీ కనుక్కున్న వాళ్ళ దగ్గరే టేస్ట్ చేసి క్రాక్ చేయాలనేది రాసిందేమో. అది సూపర్ లాంగ్ గ్రీన్ 10 mm ఉంటుంది. నేను యాక్చువల్ స్లో మోషన్లో చూపిద్దాం అనుకున్నా, కానీ అదే పడిపోయింది. ఆగ్రా ఒక నిమిషం, నేను అంటాను ఇలా. ఇది మీ అసలు మైండ్ బ్లోయింగ్ ఉడికిపోయింది. నేను ఈ రోజే అడిగాను, దుబాయ్లో బోన్ని పళ్ళు ఇలా అంటే మటన్ అంతా డ్రాప్ అయిపోతుంది, అది దింపి బ్రో. ఇది చిన్న మేక ఉంటుంది కాస్త కదా. ఇది కీమా కదా, బా మటన్ కీమా బిర్యానీ మామూలుగా ఉండదు. అలాంటిది నల్లి ఘోష్తోనే మటన్ బిర్యానీ అంటే లెమన్ ఆనియన్ లేకపోతే అసలు తిన్నట్టే ఉండదు కదా. ఈ నల్లి ఘోష్ బిర్యానీ మాత్రం మీకు ముద్ద పెట్టాలనిపిస్తుంది. తినండి. వావ్, చాలా వెరైటీ ఉంది. అంటే నేను హైదరాబాద్లో తిన్నాను కదా, అక్కడ రెసిపీకి ఇక్కడ రెసిపీ చాలా డిఫరెన్స్ ఉంది. అంటే రెసిపీ ఇక్కడ నుంచి ఆరిజినేటెడ్ కాబట్టి మోస్ట్లీ ఏం లేదు. ఇది బాగుంది, చాలా బాగుంది నిజంగా. స్మాష్ అంటే స్మాష్ అయిపోయింది. మటన్ కీమా హైదరాబాద్లో తిన్నట్లేదు, దానికంటే బాగుంది. బ్రిస్తా నాకు అర్థమైపోయింది దీంట్లో ఏమేస్తారండి. విషయం ఏంటంటే మామూలుగా మటన్ కీమా 2 రకాలు చేస్తారు రెగ్యులర్ గా. ఒక రెసిపీ ఎలా అంటే ఆనియన్స్ ఫ్రై అయిన తర్వాత అల్లం ఫ్రై చేసేసి, ఫ్రై చేసిన తర్వాత మటన్ వేసి, మటన్ బాగా ఉడికిన తర్వాత టమాటాలు వేసి అలా చేస్తారు. ఇది చూసాక నాకు అర్థమైంది, ఇది బ్రిస్తా. యూ కెన్ సీ. సో బ్రిస్తాలో డైరెక్ట్ కుక్ చేస్తారు అనుకుంటా. ఏదైతే నేను ఈ రెసిపీని క్రాక్ చేయడం మన పని. ఖచ్చితంగా మన పిచెకిస్తా బాబీ ఫుడ్ లో పెడతాను, చూడండి. రెసిపీ మాత్రం అమోఘం, మైండ్ బ్లోయింగ్. ఈ రెసిపీ కనుక్కున్న అతని షెఫ్ తోనే నేను టేస్ట్ చేస్తున్నట్టు రియల్లీ అవసరం. ఇది ఎలా తిన్నానండి, మేము అమ్మాయిలు పిన్ని తీసి తింటాం మామూలుగా. సిప్ చేస్తే దీంట్లో ఉన్న కొద్ది డైరెక్ట్ నోట్లోకి వెళ్ళిపోతుంది. దాన్ని చూసి ఆ పైశాసిక ఆనందంని ఎంజాయ్ చేయాలంటే ఇలా
అది వావ్, దీంతో బిర్యానీ చేయాలి. ఇది ఒక కేజీ కలెక్ట్ చేసి దీంతో బిర్యానీ చేయాలి. నెక్స్ట్ గుడ్డు రావే ఆనియన్, ఇది మాత్రం ఫస్ట్ మీకు పెట్టకుండా ఉండలేదు. తినండి తినండి. ఆ బోన్ మ్యాలో స్మెల్లే మైండ్ బ్లోయింగ్. ఇప్పుడు బెంగళూరు పోయేటట్టు లేదు, పక్కన డోర్కి వెళ్ళి పడుకునేటట్టు ఉంది కదా. మనం అనుకుంటాం కానీ ఫుడ్ రివ్యూస్ చేసే వాళ్ళు ఉంటారు కదా, ఈ చుట్టుపక్కల అంబియన్స్ ని ఎలా ఎస్కేప్ చేస్తారో నాకైతే నిజంగా అర్థం కావట్లేదు. సిగ్గుతో చచ్చిపోతాను నేను. కనీసం అంటే 100 మంది చూస్తున్నాను. చూస్తే బిర్యానీ చాలా బాగుంది. లావా స్టోన్ స్పెషల్ చికెన్ బిర్యానీ, హైదరాబాద్ లో గోల్కొండ చికెన్ బిర్యానీ. ఓ గోల్కొండ చికెన్ బిర్యానీ, కరెక్ట్. నాకు ఆ రూపురేఖలు చూసినప్పుడు నాకు అర్థమైపోయింది. ఓకే వడ్డించండి ఇంకా ఆలస్యానికి. బాబోయ్, ఈ ఒక్కరోజు నేను 100 కేజీలు పెరిగిపెట్టున్నా. చాలు చాలు చాలు. దీంట్లో తందూరి చికెన్ తోని చేసే బిర్యానీ, మన గోల్కొండ బిర్యానీ అంటే హైదరాబాద్ లో ఫేమస్ చాలా. ఈ రెసిపీ ఎవరైతే కనుక్కున్నారో, ఇందాక చెప్పాను కదా నల్లి ఘోష్ బిర్యానీ కనుక్కున్న అతను, ఆయన సేమ్ తందూరి చికెన్ మీద కీమా కైండ్ ఆఫ్ స్టఫ్ నింపేసి ఇచ్చారు. స్మెల్ తోనే కడుపు నిండిపోతుంది. తందూరి చికెన్ తో బిర్యానీ కాన్సెప్ట్ బాగుంది. దీన్నే కొంతమంది ర్యాంబో చికెన్ బిర్యానీ అని కూడా అంటారు. ర్యాంబో చికెన్ బిర్యానీ చెప్పరా? ఆ రోజు ఏమన్నా నన్ను బాటిల్ లేపినాం అయితే. ఆ రోజు ఏమన్నా చెప్పరా? ఏ రోజు? అదే ఆ రోజు ఏది గుర్తొచ్చిందో నాకెలా తెలుసు. మొత్తానికి అయితే బిర్యానీ ఫెస్టివల్ చాలా బాగుంది. ఇవన్నీ ఇప్పుడు మేము పార్సల్ చేసుకొని అలా దారిలో వెళ్తా అక్కడ ఇంత ఇక్కడ ఇంత తింటా ఉంటాం. చెప్పడం మర్చిపోయాను, అరకులో మనోడే బాగా హెల్ప్ చేసింది షూట్ చేయడానికి. అంటే డిఓపి వీళ్ళందరూ కూడా బాగా కష్టపడ్డారు. వీడు పాపం అక్కడికి ఇక్కడికి అసలు మామూలు ఉరకలేదు. నేను ఆ మేకింగ్ వీడియో కూడా నేను పెడతాను చూడండి. బాబీ ఫేస్ రివీల్ వీడియో చూసారా మీరు? చూడకుంటే అర్జెంట్ చూసేయండి, లింక్ ఇదిగోండి ఇక్కడ పెడతాను. ఫ్రైడ్ ఐస్ క్రీమ్, వావ్, ఫ్రైడ్ ఐస్ క్రీమ్ ఏందిరా కాన్సెప్ట్? క్రిస్పీ సౌండ్. నాకొద్దు ఇంత మంచిది తినకపోతే ఎలా రా? నాకొద్దు అనేది సెన్సార్. ఓకే, చల్లగానే ఉంటుంది కదా, బయట వేడి ఉంటుంది, లోపల చల్లగా ఉంటుంది. అసలు ఏంటి రెండు కాంట్రడిక్టరీ థింగ్స్. లోపల ఏమో ఇలా ఐస్ క్రీమ్ ఎలా ఉంటుందో అలా ఉంది యాజ్ ఇట్ ఈస్. మీ రెస్టారెంట్లో అన్ని డిఫరెంట్, ఏది దానికి అన్ని డిఫరెంట్ ఉన్నాయి. ఏది పోల్చడానికి లేదు, ఇది ఇలాగే ఉంది అది అలాగే ఉంది అంటాను. వీడు చెప్పాడు నాకు ఈరోజు బయలుదేరేటప్పుడు. నాకు యాక్చువల్ 3 days నుంచి చెప్తున్నాడండి, లావా స్టోన్ నువ్వు రావాలి ఒకసారి, నువ్వు కంపల్సరీ తినాలంటే. మన కర్నూలు అంత సీన్ లేదురా, నన్ను సాటిస్ఫై చేయాలంటే షెఫ్ తోపై ఉండాలి అని చెప్పా. నువ్వు ఒక్కసారి రా, ఒకసారి వచ్చి చూడు, ఈసారి బాగాలేకపోతే నన్ను లైఫ్లో ఎప్పుడు నమ్మకద్దు అన్నాడు. ఇలాగే వైజాగ్లో రెఫర్ చేసి బిస్కెట్ అయ్యా. వైజాగ్లో అలాగే రిఫర్ చేశాడు కొన్ని ఫేమస్ రెస్టారెంట్. వద్దులేండి దాని గురించి ఏమనుకుంటాం కానీ ఈ ఐస్ క్రీమ్ కాన్సెప్ట్ అయితే అదిరిపోయింది. ఈ రెసిపీ చాలా ఫాస్ట్గా అయిపోతుందంట. మీరు ఎప్పుడైనా వచ్చినప్పుడు మీరు డైరెక్ట్ గూగుల్లో లావా స్టోన్ కొట్టండి, దాని రేటింగ్స్ చూడండి, దాని తర్వాత ఈ ఐస్ క్రీమ్ ఆర్డర్ పెట్టుకోండి. ఫస్ట్ ఫోన్ చేయాలి వీళ్ళకి, ఫోన్ చేసి నల్లి ఘోష్ బిర్యానీ ఈ ఐస్ క్రీమ్ క్రిస్పీ ఐస్ క్రీమ్ ఉందా లేదా అనేది ఒకసారి అడగండి. ఎందుకంటే ఇది క్రేజ్ మామూలుగా లేదు, దీనికి జనాలు పెరక్క తింటారంట. మరి కరివేపాకు చికెన్ అయితే నాకు ఎంత నచ్చిందంటే జీవితం వెళ్ళేటప్పుడు ఒక 4 కేజీలు పార్సల్ తీసుకుని వెళ్ళిపోయి ఒక వారం రోజులు ఇంట్లో కూర్చొని తింటా ఉంది. అలా ఉంది. క్రాక్ చేసి చూడాలి. ఓనర్ గారే అంటున్నారు నన్ను క్రాక్ చేయమని. ఇక్కడ విషయం అండి బాబు. ఓకే అండి, మీరు అంత మనస్ఫూర్తి కోరుకుంటున్నారు కాబట్టి ఈ చికెన్ ఖచ్చితంగా క్రాక్ చేస్తాను. నాకు నచ్చిన అదేంటి మటన్ గీ రోస్ట్. నేను ఈ మటన్ గీ రోస్ట్ కి నాకు ఒక చిన్న చరిత్ర ఉంది. మ్యూజిక్ డైరెక్టర్ చక్రి గారు, నేను ఇంకా 2-3 ప్రొడ్యూసర్స్ నా ఫ్రెండ్స్ ఈ రెసిపీ చేసేవాళ్ళు వాళ్ళ ఇంట్లో. అమ్మగారు చేసేవాళ్ళ, వైఫ్ చేసేవాళ్ళు నాకు తెలియదు. బట్ ఈ రెసిపీ మాత్రం వాళ్ళ ఇంట్లో తిన్నాను ఒకసారి. అది కొంచెం వేరే టేస్ట్ ఉంటుంది. మటన్ ఫస్ట్ బాగా కుక్ చేసేసి అది తీసుకొని గీలో ఇలా జీడిపప్పు వేసి ఫ్రై చేస్తారు. చక్రి గారు ఆల్మోస్ట్ సగం లేపేవారు అనమాట, ఒక 2 కిలోలు చేస్తే. సో మేము మిగతా వాళ్ళు అందరం కలిసి తినేవాళ్ళం. ఆ మటన్ గీ రోస్ట్ నిజంగా అక్కడ తిన్నానంటే దాని తర్వాత ఇంకెక్కడ మటన్ గీ రోస్ట్ ఫస్ట్ ఆఫ్ ఆల్ పెట్టరు తొందరగా ఏ రెస్టారెంట్లో. ఎందుకంటే అది చాలా రేర్, అంటే రేర్ ఆఫ్ ది పీపుల్ దాన్ని ఆర్డర్ చేస్తారు. కానీ మటన్ కర్రీ, మటన్ అది ఇది అని ఏవో ఆర్డర్ చేస్తూనే ఉంటారు. బట్ మటన్ గీ రోస్ట్ కనుక స్టఫ్ కి మనం మందులోకి టచింగ్ కదా, మందులోకి టచింగ్ మాత్రం అసలు అదిరిపోద్ది. దీని కనుక పప్పుచారన్నం కానీ పప్పన్నం కానీ అలాంటి సైడ్ డిష్ పెట్టుకుంటే కూడా బొంబాట్ అసలు మామూలుగా ఉంటుంది. నెక్స్ట్ లెవెల్. నా ఐస్ క్రీమ్ కరిగిపోతుంది. ఫస్ట్ ఐస్ క్రీమ్ మాత్రం ఇది వదిలేదు లేదు. ఈ గోల్కొండ బిర్యానీ చూస్తారు కదా, నేను మొత్తం తినలేకపోయాను. సో ఇదంతా ఇంటికి పట్టుకెళ్ళి తింటాను హ్యాపీగా. ముస్లిమ్స్ ఇక్కడ బాగా ఆర్డర్ చేస్తారంట. సో నాకు తెలిసి కర్నూలు అంతా ఈ బిర్యానీకి ఎగబెట్టేట్టున్నారు. ఇది ఒక బిర్యానీ చెప్తే 4 తినచ్చు కదండి హ్యాపీగా. 3-4 హ్యాపీగా తినచ్చు అంట. సో మీరు ఎప్పుడైనా ఇటు వచ్చినప్పుడు ట్రై చేయండి, లేదా బెంగళూరు వెళ్తున్నప్పుడు లావా స్టోన్ గుత్తి పెట్రోల్ బంక్ మన కర్నూలు ఫ్లైఓవర్ ఎక్కి దిగ్గానే లెఫ్ట్ సైడ్ లో ఉంటుంది. పెద్ద అక్షరాలతో కనపడుతుంది, కొండారెడ్డి బుర్జు సింబల్తో కనపడుతుంది. సో ఇది వచ్చినప్పుడు ఖచ్చితంగా ట్రై చేయండి. నేనైతే పర్సనల్ గా చెప్తున్నా, ఈ బిర్యానీ నల్లి ఘోష్ బిర్యానీ పిచ్చెక్కిపోయింది, మామూలు లేదు. లావా స్పెషల్ ఆప్రికాట్ డిలైట్ చాలా ఫేమస్. లావా స్పెషల్ ఆప్రికాట్ డిలైట్ ఇలాగే తాగారా కదా?
ఎట్లా పడితే అట్లా జంగిల్ మీద మంగళ తినద్దు, ఒక పద్ధతి పాడు అనేది ఉంటుంది. చాలా సన్నగా ఉంటే ఇదే ప్రాబ్లం. నాకొద్దు ఇలా నాలాగా హెల్దీగా ఉంటే ఇష్టం వచ్చిన తినొచ్చు. నాకు కూడా బలంగా తినాలని ఉంది, అయితే ప్లేస్ లేదు. టేస్ట్ చేయరా? టేస్ట్ చేయడానికి ఉంది. హ్యాపీ బర్త్డే టు యూ. ఇంత బిర్యానీ పెట్టేసి ఐస్ క్రీమ్లు ఇవన్నీ పెట్టి పాట పాడమంటే ఎక్కడి నుంచి వచ్చేది పాట? ఇది ఏం రెసిపీ అండి? ఏమన్నారు ఇది? లాభా స్పెషల్ అప్రికాట్ డిలైట్. లాభా కాదండి లావా స్టోన్ స్పెషల్ అప్రికాట్ డిలైట్. అదే మన సంగతి. బెంగాలీ మిస్టీ సూపర్. మిస్టీ అంటే బంగ్లాలో స్వీట్ అనమాట. సో స్వీట్ బాగుంది అని చెప్పాను. చూసారు నాకు ఎన్ని లాంగ్వేజ్ వచ్చు? నీకు ఏ లాంగ్వేజ్ రాదు చెప్పు. అన్నీ వచ్చు. బిర్యానీ తిన్నాక ఇలాంటి డెజర్ట్ తినకపోతే వేస్ట్, లైఫే వేస్ట్. నేనైతే 2-3 ఆర్డర్ చేసుకుంటాను. ఇక్కడ బాగా పొలిటీషియన్స్, బాగా డబ్బున్న వాళ్ళు ఇది బాగా పార్సల్ తీసుకుని వెళ్తారంట. ఇక్కడ అంటే అంత ఏముంది అంటానికి లేదు. ఇక్కడ నేను తింటున్నాను కాబట్టి మైండ్లో దీంట్లో ఆప్రికాట్స్ ఉన్నాయి. వావ్, ఓహో ఇందాక అన్నాడు కదా ఆప్రికాట్ అని. ఇదిగోండి ఆప్రికాట్. ఇది ఆప్రికాట్ ఇట్ సెల్ఫ్ టేస్ట్. అసలు ఈ ఐస్ క్రీమ్స్లో మెయిన్గా రబ్డీ లాంటి కైండ్ ఆఫ్ ఐస్ క్రీమ్స్లో చాలా బాగుంటుంది. ఫ్రూట్ రబడీ, ఫ్రెష్ ఫ్రూట్స్. మీరు అన్ని డెలిషియస్ అంటున్నారు. నా ఫేవరెట్. అవునా? హోటల్ ఓనర్ గారి ఫేవరెట్ రెసిపీ అంటే ఇది. దీని కథ ఏంటో చూద్దాం. లావా స్టోన్ స్పెషల్ ఫ్రూట్ రబడీ. ఫ్రూట్ రబడీ. ఇది కొంచెం ఫ్రూట్ పంచ్లా ఉంది. మైండ్ బ్లోయింగ్, వేరే లెవెల్. అంతే మొత్తానికి అన్నీ అయిపోయిందండి. నేను యాక్చువల్లీ 3 రెసిపీలు టేస్ట్ చేద్దాం వచ్చా వీటిని పట్టుకొని. కానీ లావా స్టోన్ ఓనర్ గారు పిచెకిస్తా బాబీ ఆల్రెడీ తెలుసు. సో ఆయన ఎంతో ఇష్టంగా మా అదర్ రెసిపీస్ కూడా ట్రై చేయండి అని నాకు ఇచ్చారు. సో థ్యాంక్ యూ సో మచ్ మహేష్ గారు. మీ రెసిపీస్ అన్ని యూనిక్ గా ఉన్నాయి. జనరల్ గా హైదరాబాద్ లో రెస్టారెంట్స్ మలై కబాబ్, మలై టిక్కా, ఆ కబాబ్, ఈ కబాబ్ అన్ని రెగ్యులర్ గా సేమ్ కాన్సెప్ట్ అన్ని రెస్టారెంట్లు ఉంటాయి. ఒక గల్లీకి 25 ఉంటే ఆ 25 వాటిలో అన్ని సేమ్ ఉంటాయి. మీ మాత్రం నిజంగా ఇది మాత్రం హైలైట్. ఫస్ట్ ఆఫ్ ఆల్ గోల్కొండ నల్లి ఘోష్ అయితే నేను నిజంగా చాలా హ్యాట్స్ ఆఫ్ చెప్పాలి. ఎందుకంటే అది ఎవరైతే క్రాక్ చేశారో ఆయన చేతే ఫస్ట్ తింటున్నానంటే నిజంగా గ్రేట్. ఫస్ట్ నేను ఆల్రెడీ తిన్నాను బాలనగర్లో, కానీ దాని అక్క మూడ్లో ఉంది. సో ఐ ఎంజాయ్డ్ లాట్. ఇక్కడ నాకు నచ్చిన రెసిపీస్ నేను పిచ్చెకిస్తా బాబీలో క్రాక్ చేస్తానని చెప్పాను కదా, అది ఓనర్ గారికి తెలీదు, తెలిస్తే బాగోదు. ఓకే, సో కరివేపాక్ చికెన్ అండ్ మటన్ గీ రోస్ట్ స్టఫ్డ్. అలా కాదు నేను చెప్పడం కాదు, మీరు చెప్పండి. ఇప్పుడు నేను తిన్నాను కదా, మీకు ఏది చూడడానికి ఏది బాగా అనిపించింది, నా ఎక్స్ప్రెషన్ బట్టి మీకు ఏది బాగా అనిపించింది చెప్పండి. నాకైతే 3 రెసిపీలు ఉన్నాయి, అది మీరు గెస్ చేయండి. లేదా ఈ రెసిపీ ట్రై చేయండి, ఆ రెసిపీ ట్రై చేయండి అంటే మీ సజెషన్ బట్టి, నేను ఓటింగ్ ని బట్టి ఆ రెసిపీని క్రాక్ చేస్తాను. దిస్ ఇస్ మై ఛాలెంజ్. థ్యాంక్ యూ. సో మీరు కూడా ఎప్పుడైనా హైదరాబాద్ టు బెంగళూరు కానీ, కర్నూలు టు బెంగళూరు కానీ, లేదా బళ్ళారి నుంచి బెంగళూరు వెళ్తున్నా కానీ ఖచ్చితంగా ఇక్కడ రండి. ఇక్కడ మీరు ట్రై చేయాల్సిన రెసిపీలు 1, 2, 3 కాదు, 10, 15, 20 దాకా ఉన్నాయి రెసిపీలు. హ్యాపీ ఎంజాయ్ చేయొచ్చు. పిల్లలు పెద్దలు అందరు కలిసి రావచ్చు. థ్యాంక్స్ అలాట్. సో నెక్స్ట్ వీడియోతో మనం కలుద్దాం. బాబీ వేరే లెవెల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇదేంటండి? ఓ వావ్, మీ ఆర్ట్ వర్క్ శంకర్ షెఫ్ గారు చేసిన ఆర్ట్ అండి. ఇది మైండ్ బ్లోయింగ్ కదా. వాటర్ మిల్ మీద ఇది కూడా తినాలంది. ఇది నేను పార్సల్ పట్టుకెళ్ళిపోతాను. ఈ డొప్ప ఇలా తీసేసి స్పూన్ పెట్టుకొని తింటామే. నైస్. కానీ నా సైజు ఉంటే బాగుండేది. ఇది పిల్లి పెద్దరంత సైజు. లావా స్టోన్ షెఫ్స్ నాతో ఏదో మాట్లాడాలనుకుంటున్నారు. సరదాగా వాళ్ళ కిచెన్ చూపిస్తూ దే వాంట్ టు షో సంథింగ్. ఒకసారి చూసేద్దానండి. రాకేష్, హలో అండి. తందూరి స్పెషలిస్టా? ఇందాక మన తందూరి నేను రోజు చూపించాను కదా, మనోడే బాగా దిట్టంగా ఉన్నాడు. హలో. ఓ ఫ్రైడ్ ఐస్ క్రీమ్ బా సూపర్ ఉంది నిజంగా. అలాగే హ్యాట్స్ ఆఫ్ అని చెప్పాలి. గ్రేట్. హీస్ ద మెయిన్ షెఫ్ అనమాట లావా స్టోన్ కి. ఈజ్ రియల్లీ గ్రేట్ పర్సన్. చూడడానికి చాలా సింపుల్ గా మన ఇంట్లో మామయ్యనో అంకుల్ ఉన్నారు, కానీ ఈజ్ రియల్లీ గ్రేట్. థ్యాంక్ యూ. సూపర్ గ్రేట్. మీ రెసిపీస్ నిజంగా చాలా బాగున్నాయి. తినక ముందు చెప్పడం ఒకటి, తిన్న తర్వాత చెప్పడం ఒకటి. సీరియస్లీ తిన్నాక ఐ రియల్లీ అప్రిషియేట్ ఇట్. గ్రేట్ షెఫ్. డెజర్ట్ గీజర్ట్ మనం చేసిన ఐస్ క్రీమ్స్ అన్ని ఇక్కడే తయారవుతాయంట. కిచెన్, ఇంత పెద్ద కిచెన్ హైదరాబాద్ లో 4 రెస్టారెంట్లు అవుతుంది ఇంట్లో. ఇది చైనీస్ డిపార్ట్మెంటా? వెజ్ మంచూరియా అన్నీ రెడీ చేసుకొని కటింగ్. ఫ్రైడ్ నూడిల్స్. ఇది చిల్లీ చికెన్ అది చేయడానికి ఇలా ఉండాలి అట్మాస్ఫియర్. కిచెన్ అంటే ఇలా ఉండాలి. ఇప్పుడు సైడ్ చేసుకోవచ్చు. ఈ క్యా బన్ రా షెఫ్ జీ? పన్నీర్ బటర్ మసాలా. ఇక్కడ నాన్ వెజే కాదు, వెజ్ కూడా వీర కుమ్ముడు గుమ్ముతున్నారు. డెలిషియస్ అంటే డెలిషియస్గా ఉంది.
చికెన్. అదేదో మా ఇంట్లో కిచెన్ అన్నట్టు దూరిపోతున్నాను. యాక్చువల్లీ రెస్టారెంట్స్ లో ఎవరిని కిచెన్ లోకి అంత ఈజీగా రానివ్వరు. మనం వరల్డ్ టాప్ షెఫ్ పిచ్చకిస్తా బాబీ కదా, అందుకే రానిచ్చారు. మీరేనా చేసింది అది? చాలా బాగుంది, ఫేవరెట్ అయిపోయింది నాకు. నాకు ఆ రెసిపీ చెప్పదులే, నేను ఇక్కడ ఎగ్జిస్తాను. నల్లి ఘోష్ బిర్యానీ మీరే చేస్తారా? మీ ప్రియ శిష్యుడు తగడి అవన్నీ మీరు తిన్నారు కదా. ముझे भी सिखा दो यार थोड़ा. రియల్ చైనీస్ పీపుల్ చైనీస్ రెసిపీ చేస్తే చూడండి ఇలా ఉంటుంది, చూడముచ్చటగా. ఈ నూడిల్స్ యాక్చువల్లీ నా కోసమే ప్యాక్ చేయించుకుంటున్నాను నైట్ తినడానికి. డబుల్ ఎగ్ నూడిల్స్. మటన్ గీ రోస్ట్ ఇదిగోండి. ప్రాసెస్ చూశాను కానీ మసాలా అయితే సీక్రెట్ గానే పెట్టుకున్నారు. ఆ సీక్రెట్ ని బద్దలు కొట్టడమే మన పని. ఈ దిట్టంగా ఉన్న బయ్య రుమాలి చేస్తున్నాడు. ఇంచుమించు నాలాగా ఉన్నాడు కానీ గాల్లో తెగ విప్పేస్తున్నాడు. చెప్పడం మర్చిపోయానండి, ఇది చికెన్ లాలీపాప్. ఈ రెసిపీ కూడా పెడతాను పిచ్చకిస్తా బాబీ ఫుడ్ ఛానల్లో. దయచేసి పిచ్చకిస్తా బాబీ ఫుడ్ ని సబ్స్క్రైబ్ చేసుకోండి. అంటే షెఫ్స్ ఎంత కష్టపడతారో అంత హాట్ లో, ఇన్స్పైట్ ఆఫ్ ఇంత ఫ్రీ ఎన్విరాన్మెంట్ కదా. ఇంకా తక్కువ కంజెస్టెడ్ ఉంది అనుకోండి, ఇంకా భయంకరంగా ఉంటుంది. ఇది చికెనా? అవును సార్. ఆహా, స్మెల్ గుబాలిస్తుంది. ఇది మటన్ బిర్యానీ. బా, మళ్ళీ అనిపిస్తుంది. అక్కడ వండేసి ఇక్కడ తెచ్చి పెడతారు హీట్ ఉండడానికి. సీరియస్లీ చాలా స్పేషియస్ ఉంది. ఓ లాంగ్ రేంజ్, గ్రేట్. ఇది బాగా ఒదుగుతుంది రైస్. నేను తీసుకునేది ఆల్మోస్ట్ ఇదే క్వాలిటీ ఉంటుంది ఇంట్లో, నేను ఇంట్లో చేయడానికి. ఓహో, ఇది నేను వైజాగ్లో చూసాను ఇలాంటి సోడాస్. నేను ఒకసారి టేస్ట్ చేయొచ్చు. అది బ్లూబెర్రీ వేసేద్దాం, ఎలా ఉందో. ఓ తల్లి, నేను విజిల్ వేస్తే ఆంధ్ర సోడా బుడ్డి బుడ్డి. నా వేలు పడట్లేదు. ఓపెన్ అయింది. సో ఆ రోజు గోలీ సోడాతో జాలీగా సాగిపోయింది. వీడియో నచ్చితే లైక్ కొట్టండి. అలాగే ఈ బాబీ వేరే లెవెల్ ని కూడా సబ్స్క్రైబ్ చేసుకోండి. వీడియో కానీ నా రివ్యూ కానీ వేరే లెవెల్లో ఉందనుకుంటే లైక్ కొట్టండి. పిచ్చకిస్తా బాబీని కూడా సబ్స్క్రైబ్ చేసుకోండి. మీ ఊరికి కూడా వస్తాను. ఉంటానండి. ఐ లవ్ యూ ఆల్. బాయ్.